읽어보시나요? 엑셀컷 하시는 거 아닌가요? 아, 그쵸. 사실 제가 취준생이더라도 저도 그게 가장 걱정스러울 것 같아요. 근데 놀랍게도 저희 다 읽어봅니다. 여러분들의 자소서가 들어오면 제가 LG전자에서 가장 처음으로 자소서를 열어보는 사람이에요. 그런데 그 숫자가 진짜 어마어마하거든요. 신입채용 담당자는 다행스럽게도 저 혼자가 아닙니다. 각 조직별로 여러 명의 신입채용 담당자들이 있고 여러분이 정성스럽게 작성하신 만큼 저희도 많은 시간을 들여서 꼼꼼하게 다 읽어보고 있습니다.